ఈ రెసిపీ పేరు షికంజీ కదా. ఈ షికంజీ అనే పదం షికంజా అనే పదం నుంచి వచ్చింది. షికంజా అంటే ఇది నిమ్మకాయ పిండి ఈ వస్తువుని షికంజా అంటారు. సో ఆ పదం నుంచి షికంజీ అనే పదం వచ్చింది అనమాట. దీనికి రకరకాల పేర్లు ఉన్నాయి. షికంజా బీన్, షికంజిబీ, షికంజా, షికంజి బీన్, ఇలా రకరకాల పేర్లు ఉన్నాయి. మన ఇండియాలో అయితే దీన్ని షికంజీ అని పిలుస్తాం. ఈ రెసిపీ నార్త్ ఇండియా అండ్ పాకిస్తాన్లో కూడా చాలా చాలా బాగా ఫేమస్. ఇది యాన్షియంట్ టైం నుంచి ఉందన్నమాట. దట్ ద స్టోరీ ఆఫ్ షికంజీ. నమస్తే.